신감독, 상호 교체가 얼마나 중요한지. 여기 앞에 4차선 도로인데 잠잘라 그러면은 이런 소리가 엄청 시끄럽겠죠. 차가 지금은 별로 안 다니는데 바깥에 이런 소리가. 한번 닫아보겠습니다. 자, 딱 닫고, 딱 닫고, 지금도 안 들려, 하나도. 그런데 거실 문까지 딱 닫아버리면은 바깥에 4차선 도로여도 아무 소리가 안 들리죠. 이래서 기밀이 굉장히 중요한 겁니다. 1등급.